าพี่น้องมาเบิ่งอีกมุมหนึ่งจากราชานนท์ฟาร์มที่พี่น้องยังบ่เคยเห็น อันนี้จะเป็นถั่วงอกที่ช่วงนี้มันบ่ได้ขายพี่น้อง เฮาก็จะโละถิ่มทั้งเบิดเลย อยู่ในนี่อยู่ที่ 52 กิโลพี่น้อง 52 ถุงนั่นเอง มาหารเป็นในถั่วแขกเนาะ เฮาปลูกฮอบเมื่อกี้นี่ได้ 11.42 กิโล ว่าซั่นซะ ต่อ 1 กิโลถั่วแขก หารมาเป็นถั่วแขกคือจะถิ่มอยู่ที่ 4 โลครึ่งพี่น้อง ถั่วแขก ทุกการลงทุนมีความเสี่ยงพี่น้อง สิเฮ็ดหยังก็ต้องสังเกตหรือว่าวิเคราะห์ตลาดให้ดีๆเนาะ ช่วงนี้นะก็มันเกี่ยวกับฤดูงานแต่งพี่น้อง และงานบุญงานบวชต่างๆเนาะ เดี๋ยวนี้มันอากาศร้อน ทางงานบุญต่างๆนี่เขาจะบ่ได้ใส่ เพราะว่าถ้าใส่ไปก็จะมีปัญหาพี่น้อง และพี่น้องขาประจำเนาะ เชื่อมั่นได้เลยว่า ถั่วงอกที่เฮาไปส่งให้พี่น้องนะ ก็คือถ้ามันบ่ได้ขาย เฮาก็โละทิ้ง เฮาบ่ได้เอาไว้พี่น้อง แต่ว่าคุณภาพเขาก็ยังได้อยู่พี่น้อง ยังใช้ได้อยู่ แต่เฮาบ่อยากเอาตัวเก่าให้พี่น้องว่าซั่นซะ เฮาโละทิ้งเลย สิ่งที่เฮาโละไปนี่ก็เฮาก็บ่ได้ไปใส่พี่น้อง ให้ไก่ เฮาเลี้ยงไก่นำ ทิ้งเลย บ่ต้องเสียดายพี่น้อง ถ้าคิดไล่เป็นถั่วงอกเนาะ ก็คือหลาย ว่าซั่นซะ 52 กิโลพุ้น คันตีเป็นเงินก็ ถ้าโลละ 10 พันก็ 520,000 พี่น้อง คิดกลับกันพี่น้อง ก็เอามาหารเฉลี่ยว่าเฮาใส่ในถั่วแขกเท่าใด มันก็เหลือน้อยลงเองพี่น้อง สำหรับมือใหม่ก็บ่ต้องท้อพี่น้อง เฮาก็บ่ต้องปลูกหลายขึ้น ว่าซั่นซะ เฮาก็ปลูกส่ำตลาดที่เฮาต้องการนั่นแหละ อันนี้เฮาไปปลูกในช่วงที่มันคาบเกี่ยวระหว่างหน้าหนาวกับหน้าร้อน ว่าซั่นซะ ถั่วเฮานี่ก็งอกดีขนาดเลย อันนี้จะเป็นปลูกจากถั่วแขกดำพม่าเด้อพี่น้องเด้อ หากพี่น้องต้องการก็ทางเฮาก็มีตอบสนองให้ การปลูกถั่วงอกหรือว่าปลูกผักต่างๆ ว่าซั่นซะ เฮาก็ให้เบิ่งมื้อเบิ่งยามดีๆ พี่น้อง มันจะพ่วงกันเลยแหละ ซุมื้อนี่มันจะพ่วงกันเลย แต่สมัยแต่กี้ก็เห็นพี่น้องที่เพิ่นปลูกผักหั้นนะ เพิ่นก็บอกว่าให้เบิ่งมื้อเฮ็ดบุญเฮ็ดหยัง คันสิปลูกขาย เพิ่นว่าซั่นนะ เฮาก็บ่เคยสนใจเนาะ พอมาปลูกถั่วงอกเนี่ย เฮาต้องให้ความสำคัญเป็นพิเศษพี่น้อง ฝากไว้นำเด้อ สำหรับพี่น้องทางบ้านเนาะ ที่สนใจอยากปลูกถั่วงอก ว่าซั่นซะ สร้างอาชีพให้กับครอบครัว บ่เคยฮู้ บ่เคยมีประสบการณ์ บ่เคยปลูก ว่าซั่นซะ บ่เคยฮู้มาก่อน ก็สามารถปรึกษากับราชานนท์ฟาร์มได้พี่น้อง ปลูกบ่เป็น เฮาเป็นพี่เลี้ยงให้พี่น้อง จนเป็นเลย ดูแลตลอดอายุการปลูกถั่วงอกของพี่น้องทางบ้านเลย ติดขัดบ่อนใดก็สามารถถามกันได้ตลอดเลย เป็นหมู่คู่คิดให้ว่าซั่นซะ หากพี่น้องต้องการอุปกรณ์ปลูกถั่วงอกแบบระบบน้ำวนหรือระบบน้ำถิ่ม ทางเฮาก็ให้คำแนะนำหรือว่ารับออกแบบให้พี่น้องว่าซั่นซะ ขาดจุดใดก็สามารถปรึกษาได้ ฝากไว้นำ มื้อนี้แม่ใหญ่เบสจะขอตัวไปเคลียร์ถั่วงอกที่มันมีปัญหานี่หั้น ให้เป็ดให้ไก่ซะก่อน มื้อนี้ก็อากาศร้อนหลายพี่น้อง ไฟดับว่าซั่นซะ พอบ่หมดก็เอามาเป็นอาหารให้ไก่ หรือว่าเอาไปใส่ต้นไม้พี่น้อง นี่แหละเนาะเพิ่นว่า เฮ็ดหยังคันมีแต่สำเร็จ มันก็มีแต่คนรวยเบิดแหละเนาะพี่น้อง มันก็ต้องมีได้แหน่บ่ได้แหน่ ก็ปนเปกันไป ก็ถือว่าเป็นบทเรียนพี่น้องเอ้ย เฮ็ดไปนี่แหละเนาะ ดีกว่าเฮาอยู่ล้าๆ ว่าซั่นซะ อีกอย่างมันก็เป็นอาชีพเนาะ มันก็จะมีช่วงได้ขายดี ช่วงบ่ได้ขายดี มันก็ปนเปกันไป แต่ว่าเฮาก็ต้องศึกษาเบิ่งตลาดดีๆ เฮาก็บ่ต้องเฮ็ดหลายพี่น้อง เอาส่ำที่เฮาต้องการ หรือว่าส่ำตลาดเฮาต้องการนั่นเองพี่น้อง ถิ่มคือกัน ทางเฮาก็ถิ่มคือกันพี่น้อง บางบ่อนก็คือบ่ได้เห็นเด้ อันนี้อีกมุมหนึ่งให้พี่น้องได้เห็น ได้เบิ่งว่า เออ มันก็มีแบบเสียหายคือกันพี่น้อง แต่ว่าอันนี้เสียหายจากที่ว่าตลาดมันเต็ม ว่าซั่นซะ มันบ่มีบ่อนปล่อย เฮาก็ต้องเอามาให้เป็ดให้ไก่กินพี่น้องเอ้ยนะ เขาก็กินของเขาได้ล่ะ